جس قوم نے اس زندہ حقیقت کو نہ پایا، اس قوم کا خورشید بہت جلد ہوا ضبط۔ تہذیب فرنگی ہے اگر مرگ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت۔ بیگانہ رہے دین سے اگر مدرسۂ ظن، ہے عشق و محبت کے لیے علم و ہنر موت۔ যারা মহিলা মাদ্রাসা গরো, ইন আঁই হইদ্দে নয়। হঅ দি ফারি দেখি ইয়ান হইবো, আঁই হইদ্দে নয়। যারা মহিলা মাদ্রাসা গরে, আঁরার দোহাজারীর হাফেজ মাহফুজ সাব হুজুর রহমতুল্লাহ, যেই তারিখত্তুন ডলকুলত মহিলা মাদ্রাসা গইজ্জে, এই তারিখত্তুন হুজুর ডলকুলত যাইন না। না যায়। একেবারে বিরোধ আছিল। নারী শিক্ষার অগ্রগতির বিরোধ আছিল দে নয়। ইতারা এঁত্তে কঠোরতা গরগিল, বিরোধিতা গরগিল দে। এহন যারা পক্ষপাতিত্ব গরের, যারা হঅর কিছু শিক্ষা দিবল্লা বাইরর, বিরোধী পার্টি যদি ন থাহে দে অয়, মহিলা মাদ্রাসা ইনরে মহিলা কলেজ বানাই দিবা। এতল্লা এহনো ফইজ্জন্ত, বিশেষ গরি বাংলাদেশত সর্বপ্রথম মহিলা মাদ্রাসার সর্বপ্রথম আবিষ্কারক অইয়্যে দে আইলদরর মাওলানা আব্দুল মালেক হালিম সাহেব, এহনো বাঁচি আছে, সাহেবে ফেরাশ। ইবাই সর্বপ্রথম বাংলাদেশত নারী অল মাইয়াফুয়া অলরে সম্পূর্ণ মাইয়াফুয়া অলর তত্ত্বাবধানে কিছু দ্বীন শিখাইবার এন্তেজাম গরিবল্লা মহিলা মাদ্রাসা গরিয়ে। তৎকালীন অধিকাংশ বড় বড় উলামায়ে কেরাম অলে বিরোধিতা গরিয়ে। কিয়ল্লা বিরোধিতা গরিয়ে দে? মাইয়াফুয়ারে দ্বীন শিখাইবার বিরোধিতা গরিয়ে দে নয়। চাইয়ো, তুঁই যে পদ্ধতিতে মহিলা মাদ্রাসা গরিবল্লা ফর্মুলা লেই দিয়ো, হনো আস্তে আস্তে ভবিষ্যতে ইনরে আধুনিক গইত্তে গইত্তে মহিলা মাদ্রাসা ইন হনো স্কুল কলেজ বানাই দিবি। যেইল্লা দাওয়াতে তবলিগর হাজ যেঁত্তে শুরু অইয়্যে, আঁরার অনেক মুরব্বি অলে প্রাথমিকভাবে জিনিস ইয়ানর বিরোধিতা গরিয়ে। কিয়ল্লা গরিয়ে দে? থানভী রহমতুল্লাহ আলাইহির মতো জগৎ বিখ্যাত মুহাক্কিকে কি হইয়্যে দে? হদ্দে এই দাওয়াতর হাজ কারি ইলিয়াস সাবে শুরু গরিয়ে, যতদিন উলামায়ে কেরামের তত্ত্বাবধানে থাইবো, ফিতনা মুক্ত থাইবো, মানুষ দ্বীন শিখিত ফারিবো, ইয়ানল্লা বাজিলে মানুষ ধর্মর কিছু বুনিয়াদি জিনিস, মৌলিক জিনিস শিখিত ফারিবো। যেই তারিখত্তুন এই হাজ ইয়ানর এন্তেজাম আলেমর হাতত্তুন ছুডি যাইবো, ইঞ্জিনিয়ারর হাতত যাইবো, ব্যারিস্টারর হাতত যাইবো, যেন মনে হয় এন গরি পরিচালনা গরিবো, তখন দেহা যাইবো দে এই দাওয়াতে তবলিগর মেহনত, ইবা দ্বীনর মেহনত ন অইবো, ইবা ব্যক্তি পূজার মেহনতে পরিচিত অইবো। এত তো সতর্ক গরিয়ে আঁরার মুরব্বি। এত তো সতর্ক গরিয়ে। এতল্লাই মাইয়াফুয়া অল বাড়িত্তুন বাইর অইবো, চাইর হারনে বাইর অইত ফারিবো। দুই শর্ত, এক্কান আগাগুড়া শরীল ঢাকিবো। 2 নম্বর, সাজগোজ ন গরিবো। তার বিপরীত যদি হনিক্কা বাইর অইয়ে দে অয়, আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: صنفان من أهل النار لم أرهما، قوم معهم سياط كأذناب البقر يضربون بها الناس، ونساء كاسيات عاريات مميلات مائلات رؤوسهن كأسنمة البخت المائلة، لا يدخلن الجنة ولا يجدن ريحها، وإن ريحها لتوجد من مسيرة كذا وكذا، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, ও পর্দার আড়ালে অবস্থানরতা মা বইন অল, বড় মহব্বত গরি আন্তরিকতা লই দেশইত্যা ফোয়া হিসাবে এক্কান ফরামর্শ দিয়ুম। 1500 বছর আগে আল্লাহর পয়গম্বরে যেই ভবিষ্যৎবাণী গরিয়ে, পুঙ্খানুপুঙ্খানু বাস্তবায়ন অর। আল্লাহর পয়গম্বরে হঅদ্দে, صنفان من أهل النار, দুই প্রকারর মানুষ অইয়্যে দে জাহান্নামী মানুষ। হ প্রকারর মানুষ পাওয়া যায়? দুই প্রকারর মানুষ জাহান্নামী মানুষ। আল্লাহর পয়গম্বরে বয়ান ফরমার, لم أرهما, আঁই নবী ওই দুই প্রকারর মানুষ উন ন দেই। অর্থাৎ রসুলর যুগত মইধ্যে উন বাইর ন অয়, উন ফরবর্তী আইবো দে। উন হন্নুন? 1 নম্বর, قوم معهم سياط كأذناب البقر। 1 নম্বর অইয়্যে দে ওই মানুষ যারার হাতত মইধ্যে সব সময় বেত থাহে, লাডি থাহে, সব সময় হাতত মইধ্যে লাডি। হুজুরে উগ্গা মেসাল দিয়ে দে, كأذناب البقر, গরুর লেজর নান, গরুর লেজ ইয়ান গরুর ফোঁয়ারে হতন থাই? ঘুম যাইবার সমত খুলি রাখে নাকি? না, না। হঅদ্দে গরুর লেজ যেন গরুর ফোঁয়ারে সব সময় থাহে। কিয়ামতর আগ মুহূর্তে এমন কিছু মানুষ আইবো, যারার হাতত মইধ্যে গরুর লেজর মতো সব সময় ডান্ডা থাইবো, বেত থাইবো। ইন্দি কেন গরিবো? يضربون بها الناس। এই বেত দিয়েরে, ডান্ডা দিয়েরে অন্যায়ভাবে মানুষ অলরে আক্রমণ গরিবো। চাইয়ো আবার। উস্তাদর হাতর বেত, সন্ত্রাসীর হাতর বেত এক নয়। অন্যায়ভাবে যারা মানুষ অলরে নাহক অন্যায়ভাবে আক্রমণ গরিবো, يضربون بها الناس, জাহান্নামী মানুষ। 2 নম্বর, ونساء كاسيات عاريات, ওই সমস্ত মহিলা যারা হঅর ফিঁদিয়েরও উলঙ্গ। হঅ চাই, হঅর ফিঁদিয়েরও। হঅদ্দে হুজুর, হঅর ফিঁদিয়েরে আবার উলঙ্গ কেনে থাহে? ইয়ানর ব্যাখ্যাত মুহাদ্দিসিনে কেরাম অলে লেহের, 1 নম্বর, হঅর ফিঁদিয়েরে উলঙ্গ মানি, ও মা বইন অল খিয়াল গরো, হঅর ফিঁদিয়েরে উলঙ্গ থাহন মানি, হঅরগিন এমন টাইট হঅর ফিঁদে দে, এমন টাইট ফিট ফোশাক ফিঁদে দে মাইয়াফোয়ায়, হঅদ্দে টাইট ফোশাকর মাধ্যমে শরীলর সমস্ত অঙ্গ বেগ্গিন বাইরে প্রকাশ পার, নাউজুবিল্লাহ। হইলে বিশ্রী লাগে। হইলে বিশ্রী লাগে। হঅর ফিঁদিয়েরে উলঙ্গ, ইয়ানর 1 নম্বর অর্থ অইয়্যে দে, হঅরগিন এমন টাইট হঅর ফিঁদে দে, শরীলর অঙ্গগিন প্রকাশ পার। ইবা কাসিয়াতুন আরিয়াত, হঅর ফিঁদিয়েরে উলঙ্গ। মাতো না, হঅর ফিঁদিয়েরে উলঙ্গ। এক অর্থ। 2 নম্বর, কাসিয়াতুন আরিয়াত, হঅর ফিঁদিয়েরে উলঙ্গ থাহনর দ্বিতীয় অর্থ অইয়্যে দে হঅরগিন এমন ফাতলা, শর্টকাট। এক তো ফাতলা, আরো শর্টকাট। সামনে তো রমজান আইবো তো হঅর কিনি ন দিবে না? এহানে মসজিদর ফইলা হাতারর মুসল্লি। তবলিগর চিল্লাত গেলে ন দুয়াইয়ো। ফঅরি বাইন্দে বাইন্দে মাথা উদ্দো কি অই গিয়ে? দাগ অই গিয়ে। কিন্তু ঘরর মইধ্যে হঅরগিন কিনি দঅদ্দে, ঝিয়রে হঅরগিন কিনি দঅদ্দে, বউরে হঅরগিন কিনি দঅদ্দে, বেঈমান কাফের অলে যেইল্লা বানাইয়্যে, শর্টকাট হঅর কিল্লা কিনি দিলা তো? হঅরিন ফিঁদি শুধু মাইয়াফোয়া ইবা গুনাগার অদ্দে নয়, কিনি দিয়্যে দে বাফও গুনাগার, ভাইও গুনাগার, জামাইও গুনাগার। চাই এই ঈদ্দে মার্কেটিং গরিবে তো সামনে। সদর অলে বাইরত্তুন হঅর প্রোডাকশন গরিবে তো, কালেকশন গরি আনিবে তো বাইরত্তুন। রসুলে যেভাবে হইয়্যে, এইল্লা পোশাকিন হউয়ান মার্কেটত ফাইবা না? শুধু ইহুদি খ্রিস্টানর দুষ কিয়ল্লা দঅদ্দে? এক ইহুদিয়ে আজিয়াত্তুন 100 বছর আগে তার নিজস্ব আইডিত্তুন সারা দুনিয়ার মুসলমান অলরে চ্যালেঞ্জ গরেদ্দে, এই মুসলমান অল, তরা বারবার আঁরারে নিফাত যক, নিফাত যক, ইন কি হঅদ্দে? আঁরা যিন পোশাক তৈরি গরি, ডিজাইন গরি দির, তরা ইন ফরদ্দে না, ইন ন ফাইলে ছাদত্তু ঝাফ দি মরি যর গই দে ননি? তাই তরার নবী যেদিক্কিন পোশাকর হতা হইয়্যে, বেগ্গিন জোর মার্কেটর টালত। ডুলা ডালা যিন পোশাক আছে, 20 টাকা, 20 টাকা, 20 টাকা, আসেন ভাই, আসেন ভাই, আসেন। কিয়ে ফুইট্টা মারি ন দ্দো স্যার। আর আঁই, আঁরা ফাডা ফ্যান উগ্গুয়ারে ডিজাইন গরি দিয়ার, কি সুন্দর ডাঁডো ফ্যান, বাদ দি 20 টিঁয়া হত্তে ন লস। আঁর ফাডা অত 4000 টিঁয়া দি লই যাইতো মার্কেটত। আহা। میں کار جہاں سے نہیں آگاہ ولیکن، میں کار جہاں سے نہیں آگاہ ولیکن، ارباب نظر سے نہیں پوشیدہ کوئی راز۔ ارباب نظر سے نہیں پوشیدہ کوئی راز، سب اپنے بنائے ہوئے زنداں میں ہے محبوس۔ خاور کے ثوابت ہو کہ افرنگ کے سیار، خاور کے ثوابت ہو کہ افرنگ کے سیار، پیران کلیسا ہوں کہ شیخان حرم ہوں، نہ جدت گفتار ہے نہ جدت کردار، نہ جدت گفتار ہے نہ جدت کردار۔ ہے اہل سیاست کے وہی کہنہ کم و بیش، شاعر اسی افلاس تخیل میں گرفتار، شاعر اسی افلاس تخیل میں گرفتار۔ دنیا کو ہے اس مہدی برحق کی ضرورت، ہے ہو جس کی نگاہ زلزلۂ عالم افکار، ہو جس کی نگاہ زلزلۂ عالم افکار۔ এতল্লা হবরদার, এইল্লা পোশাক ইন কিনি ন দিবা। তইলে মাইয়াফুয়া যুন হঅর ফিন্দিয়েরে উলঙ্গ তাহে জাহান্নামি হইয়ে দে, হঅর ফিন্দি উলঙ্গ তাহনর অর্থ হউয়ান হইয়ে দে, দুইয়ান, এক নম্বর হঅরগিন এমন টাইট হঅর ফিন্দে দে শরীলর অঙ্গ প্রকাশ ফার, ফিন্দিয়েরে উলঙ্গ। দুই নম্বর, হঅরগিন এমন ফাতলা শর্টকাট ফিন্দে দে, শর্টকাটর হারনে শরীলর অঙ্গ প্রকাশ্য দেহা যার, আর ফাতলার হারনে বাদ দিত্তু তাই ভিতরর অঙ্গ প্রকাশ ফার। ওই যে জালিওয়ালাই কি হয় যে? মুসরি, মুসরি, মুসরি। এই জাতীয় হঅর ইন রসুলে 1500 বছর আগে হইয়ে দে, এমন এক্কান সময় আইবো, যেই সময়ত মইধ্যে মাইয়াফুয়া অলে এমন হঅর ফিন্দিবো দে, হয়তো হঅর ফিন্দিয়েরে ইতারা উলঙ্গ তাইবো। ইবা কি সামনে আইবো দে নাকি ইয়া চলের দে? এই বেরিয়া, ইবার হতা আরে রসুলে হই গিয়ে দে 1500 বছর আগে। তো রসুলে কি হর? কাসিয়াতুন আরিয়াত, হঅর ফিন্দিয়েরে উলঙ্গ, মুমিলাতুন মাইলাত, নিজেও পরপুরুষর প্রতি আকৃষ্ট অইন্যা, পরপুরুষরও নিজর মিক্কা আকৃষ্ট গরইন্যা। রুউসুহুন্না কাআসনিমাতিল বুখতিল মাইলা। আরবর বড় বড় উডত যেভাবে, উডর চুইট্টালি যেভাবে লড়ে, এভাবে লড়ে, হদে ইতারার মাথার মইধ্যে চুলি ইনরে এমন ভাবে কাটিং গরিবো দে, মাথা ইবার চুলি ইনরে, ইনরে এমন ভাবে কাটিং গরিবো দে, আঁডিবো সতি উডর চুইট্টালির নান লড়িবো। আল্লার পয়গম্বরে বয়ান ফরমার, লা ইয়াদখুলনাল জান্নাতা, তারা জন্নতত প্রবেশ ন গরিবো। শুধু জন্নতত প্রবেশ ন গরিবো দে নয়, ওয়ালা ইয়াজিদনা রিহাহা, জন্নতর গেরান ফইজ্জন্ত তারা ন ফাইবো, নাউজুবিল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, মাইয়াফুয়া অলর এক নম্বর পর্দা অইয়ে দে ঘরত তাহ, দুই নম্বর পর্দা অইয়ে দে ঘরত্তুন বাইর অইলে চাইর হারনে বাইর অইবা, তাও আবার দুই শর্তে, সমস্ত শরীল ঢাফিয়েরে বাইর অইবা, হনো প্রকারর সাজগোজ ন গরিবা। এভাবে গরি যদি হায়াত্তান হাডাইত ফারিগন দে অয়, অনে মারা যনর সাথে সাথে দুনিয়ায়ে মনে গরিবো দে অনে কবরত গেইয়ন। আল্লার পয়গম্বরে হদ্দে, না, না, ইবা কবরত গেইয়ে দে নয়, ইবা ডাইরেক্ট জন্নতত গেইয়ে দে। সুবহানাল্লাহ। ইয়ান মাইয়াফুয়ার পর্দা। মরদফুয়ার পর্দা কি? মরদফুয়ার এক নম্বর পর্দা অইয়ে চোগরে মিক্কা গরো। দৃষ্টিশক্তি হেফাজত গরো। এই যুবক, হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি খাজাইনে কোরআন ও হাদিসর মধ্যে লেহেদ্দে, হাদিসর উদ্ধৃতি দিয়েরে, হনো একজন যুবক যদি একবার নিজর দৃষ্টিরে গুনাত্তুন যদি একবার একবার ফিরেরে আইত্তার গই দে অয়। ইচ্ছা আছে, সুন্দরও, চাইবাল্লাই বেগ্গুনত্তু মন আছে, বেগ্গুনে চারও। একজন যুবক যদি শুধু আল্লারে ডরাই, আঁই ন চাইয়ুম জাহান্নামর গলিত সীসা আঁর চোগত ঢালি দিবো দে এই ডরে, যদি একবার নিজর চোগরে নিষিদ্ধ বস্তুত্তুন বাঁচাইত ফারিগিয়ো দে অয়, চোগ এম্মিক্কা গরিত ফারিগিয়ো দে অয়, 10,000 রাকাত তাহাজ্জুদর সওয়াব আমলনামাত দান গরিবো। 10 রাকাত নয়, 1000 নয়, 10,000 রাকাত তাহাজ্জুদ জিন্দেগিত ফরিত ন ফারিবা। এ সময় হডে ফরজ ন ফরদ্দে, তাহাজ্জুদ হত্তু ফরদ্দে? কিন্তু বাজারে সাজারে গেলে সওয়াবর গাট্টি ফুরাই ফেলো। চোগরে এম্মিক্কা গরো। একবার যদি নিজর চোগর দৃষ্টিরে যদি হেফাজত গরিগিয়ো দে অয়, ফতি বারত মইধ্যে 10,000 রাকাত তাহাজ্জুদর সওয়াব আল্লাহ দান গরে। আল্লাহ আঁরা বেগ্গুনরে মাইয়াফুয়া অলরে মাইয়াফুয়ার মতো গরি, মরতফুয়া অলরে মরতফুয়ার মতো গরি ফর্দা মজিন চলিবার তৌফিক দান গরুক, বেগ্গুনে হন আমিন। বিশেষ গরি ফিতনা ফসাদর যুগত, ও ভাইয়ল, মুরব্বিয়ল, গত বছর এই মাহফিল ইয়ানত আছিল দে মানুষ বেগ্গুন এ বছর নাই। এ বছর আছন দে বেগ্গুন আগামী বছর ন থাইবো। হাড্ডা হতনত আইয়ে, হন হতনত যারগই, হনিকিয়ে ন জানে। ফতি বছর ওয়াজর উলামায়ে কেরাম অল আইয়ের। শীতর মৌসুমত এদ্দুর দূরত্তুন আঁডি আঁডি হষ্ট গরি আইর। ইন যদি এক্কানও আঁই নিজল্লা যদি বাস্তবায়ন ফিট গরিত ন ফারি দে অয়, আঁর সমস্ত মেহনত, হষ্ট ইন বেগ্গিন বিফল। এতল্লা চেষ্টা গরিয়ুম, বিশেষ গরি জোয়ান ভাইয়ল যারা আছন, বড় মহব্বত গরি হই, বড় আদর গরি হই, ও ভাই, আল্লার ওয়াস্তে। তুই এক্কান সপ্তাহ শুধু নিজর চোগরে হেফাজত গরি চল না। ইয়ার ফর উগ্গুয়া আল্লাহু আকবর হই নামাজর নিয়ত বাঁধো। খুদার কসম, অনে যেত্তে আল্লাহু আকবর হই সিজদাত যাইবেন, কুদরতি কদম আনি আল্লাহ অনর কফালর নিচে বিছাই দিবো। আজি আঁর চোগ নষ্ট অই গিয়ে দে, আঁর ইমানর স্বাদ যিয়ান আছে ইয়ান গিয়ে। হাদিসর মইধ্যে আছে তো, নিজর চোগরে যদি হনিক্কা আল্লার ডরে ফরিবর্তন গরিয়ে দে অয়, বাঁচাইয়ে দে অয়। আল্লাহ হাদিসে কুদসিত হদ্দে, "أبدلته إيمانا يجد حلاوته في قلبه." ও যুবক, এমন এক্কান ইমানর দৌলত অনরে দান গরিবো দে আল্লায়, ইমানর স্বাদ অনে বুঝিত ফারিবেন। এই হাদিসর ব্যাখ্যা গইত্তো যাই মোল্লা আলী কারি রহিমাহুল্লাহ মিরকাতত লেহেদ্দে, "إن حلاوة الإيمان إذا دخلت قلبا لا تخرج منه أبدا." একবার যদি ইমানর স্বাদ অন্তরত ঢুকি গেইয়ে দে অয়, মৃত্যু ফইয্যন্ত আর বাইরিতো ন। তার মানে চোগরে হেফাজত গরো, ইমানি মৃত্যু নসিব অইবো। এন হন, চোগরে হেফাজত গরো, ইমানি মৃত্যু নসিব অইবো। হবরদার, এন ন হইয়ো, চোগরে হেফাজত গরি চলন সম্ভব নাকি, এন ন হইয়ো। চেষ্টা গইল্লে ফারিবা। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين. বেগ্গুন বইয়ন, বড় বড় উলামায়ে কেরাম অল আইবো। বিশেষ গরি মুফতি উবাইদুল্লাহ মাদানী, ঢাহাত্তুন অনেক দূরর মেহমান। তে তশরিফ আইন্যে না? আইয়ের, ইনশাআল্লাহ বয়ান অইবো। এবং বিশেষ গরি আজিয়ার মাহফিলর সম্মানিত প্রধান আকর্ষণ, ইবার ফরিচয় দিয়া ফইত্তো ন, অনরা বেগ্গুনে চিনন। এনে এক্কেবারে দেহার মুখর মইধ্যে ছোড অইলেও কিন্তু ভিতরে কলিজান অইলদে বেশি বড়। এদি গিনে লম, যেদুন কিতাবর নাম জানে, এদুন হরইও ন হন অনে। আল্লাহ আঁর ভাই মুফতি রেজাউল করিম আবরার হাফিজাহুল্লাহ। السلام عليكم ورحمة الله وبركاته. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله ورسوله، أرسله بالحق بشيرا ونذيرا، وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم، ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى، وأقمن الصلاة وآتين الزكاة وأطعن الله ورسوله، إنما يريد الله ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا. وقال تعالى في آية أخرى: يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين يدنين عليهن من جلابيبهن، ذلك أدنى أن يعرفن فلا يؤذين، وكان الله غفورا رحيما. وقال سيدنا رسول الله صلى الله عليه وسلم: الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة. وقال سيدنا رسول الله صلى الله عليه وسلم: المرأة إذا صلت خمسها وصامت شهرها وأحصنت فرجها وأطاعت بعلها فلتدخل من أي أبواب الجنة شاءت. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأنزله المقعد سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا. سبحانك لا علم لنا إلا ما علمتنا. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. الحمد لله، ثم الحمد لله. মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী সাতকানিয়া পৌরসভাধীন 6 নং ওয়ার্ড আমরা সরপাড়া বাদামতলবাসীর ব্যবস্থাপনায় আয়োজিত ঐতিহাসিক তফসিরুল কোরআন মাহফিলর একেবারে সমাপনী অধিবেশনের শুরু লগ্নে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিগি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান সামনে অইবো, বিশেষ গরি আজিয়ার মাহফিলর সম্মানিত প্রধান বক্তা, বর্তমান তারুণ্যের আইডল, জননন্দিত ইসলামিক স্কলার হযরতুল আল্লাম জনাব হযরত মাওলানা মুফতি রেজাউল করিম আবরার হাফিজাহুল্লাহ অত্যন্ত চমৎকার দিক নির্দেশনামূলক দেশ ও জাতির উদ্দেশ্যে গুরুত্বপূর্ণ বক্তব্য রাখবে ইনশাআল্লাহ। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে কোরআনে মজিদর দুয়া আয়াতে কারিমা, আহাদিসে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিব। কোরআন শরীফত আল্লায় বয়ান ফরমাদ্দে, "وقرن في بيوتكن"। হে দুনিয়ার জগতের নারীরা, মাইয়াফুয়া অল, তোঁয়ারা ঘরত থাহ। ولا تبرجن تبرج الجاهلية الأولى। বর্বরতার যুগ, অজ্ঞতার যুগ, জাহেলি যুগর মতো বেপর্দা ঘরর বাইরে ঘুরাফিরা ন গরিগি। আল্লায় মহিলা অলরে, মাইয়াফুয়া অলরে নির্দেশ দিয়ে দে বাড়িত থাইবল্লাই। তইলে বুঝা যাদ্দে বাড়িত থাহন নান মাইয়াফুয়া অলল্লাই কর্মস্থান বাড়ি। যে সমস্ত মাইয়াফুয়া অলে মনে গরে দে মলই অল আঁরারে ঘরত বাঁধি রাইতো চাদ্দে না, ই মলইর বানাইয়া কথা, আঁরা ঘরত ন থাইক্যুম, বাইরে যাইয়ুম গই। এইল্লা বউত মাইয়াফুয়া আছে না নাই? মাইয়াফুয়া অলর কর্মস্থান অইয়ে দে বাড়ি। ইতারারে বন্দি গরি রাইক্যে দে ন, ইতারার হাজ অইয়্যে দে বাড়িত। ইসলাম ধর্মই মাইয়াফুয়া অলরে পর্দার বিধান দি, পর্দার হতা হইয়েরে নারী অলরে জুলুম গইর্গে দে নয়, বরং পৃথিবীর ইতিহাসত সর্বপ্রথম নারী অলরে জুলুমত্তুন বাঁচাই লইয়্যে দে ইসলাম। অইন্যাইন্য ধর্মত মাইয়াফুয়া অলরে কি মনে গরে দে? যেন নাকি খ্রিস্ট ধর্ম। ইতারা মাইয়াফুয়ার তারিফ পরিচয় দে দে কি দি? অর্থাৎ মাইয়াফুয়া কাকে বলে, মহিলা কাকে বলে? বান্দা আল্লাহর সাথে সম্পর্ক স্থাপন করতে মাঝপথে যেই দেওয়ার, যেই বাধা, ওই বাধার নাম হচ্ছে মহিলা। খ্রিস্টান অলর আকিদা। চাইনিজ যারা আছে, তারা মাইয়াফুয়া মানি মনে গরে দে ইবা উগ্গা অর্ধমানব, ফুরা মানুষ নয়, আদ্দাইন্যা মানুষ। ইউরোপিয়ান যারা আছে, তারার ভাষ্য মতো মাইয়াফুয়া যিবা আছে, ইবা উগ্গা অইয়্যে দে বেচা-কিনার পণ্যের মতো। আর ইসলাম ধর্ময় আইয়েরে নারী জাতি অলরে কি হইয়্যে? আল্লাহর পয়গম্বর বয়ান ফরমার, الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, ফুরা পৃথিবী, ফুরা দুনিয়া ইয়ান অইয়্যে দে সম্পদ। আর পৃথিবীর সর্বশ্রেষ্ঠ সম্পদ অইয়্যে দে একজন নেককার মাইয়াফুয়া। চন চাই ইসলামে কেন মাইয়াফুয়া অলর মর্যাদা বয়ান গরি। এতল্লাই যারা সমান অধিকারর স্লোগান দি বেপর্দা চইলতো চার, তসলিমা নাসরিনর কি অবস্থা অইয়্যে চন চাই? এই দেশত তো সর্বপ্রথম কোরআনর বিরুদ্ধে, আল্লাহর বিরুদ্ধে মাইয়াফুয়া অলর ব্যাপারে সর্বপ্রথম বেশি সীমা লঙ্ঘন গইর্গে দে ইবা তসলিমা নাসরিন। ইবা সরাসরি আল্লাহরে জালেম ডাইক্যে। এই মারহার যুন ইয়ে আছে, ইতারা সরাসরি আল্লাহরে জালেম ন ডাহের, তবে এদ্দুর হঅর, মরতফুয়া অলে চারিবিক্যা যাইত ফাইল্লে আঁরা কা যাইত ন ফারি? আর বাঁশখালীর উগ্গা মাওলানা ইউনুস সাব আছিল, মারা গিয়ে, মুজাহারুল উলুম ফরাইতো। ডেডি মাজার মোহতমিম সাব আছিল। এত্তে তো এদিন গাড়ি ঘোড়া ফরওয়ার্ড ন আছিল। ইবা গাড়িত গরি বলে এক জাগাত্তু আইয়ের দে, মাইয়াফুয়া উগ্গা থিয়াই থাইক্যে, ইবা সিটত বইয়ে। অ্যাসিস্ট্যান্টে হঅত্তে যাইয়েরে, "হুজুর, মাইয়াফুয়া উগ্গা থিয়াই থাইক্যে দে নয় না? অনে এক্কা উঢন, মাইয়াফুয়া ইবা বইয়ক।" তো মৌলা ইউনুস সাব ইবা তো মানুষ বেশি লজ্জা ন আছিল। হক হতা হইতে কিয়ারে ন ডরাইতো। ইবা হঅদ্দে, মাইয়াফুন কুডত থিয়াইলে, বুডত থিয়াইলে, বুডত থিয়াইলে, গাড়িত থিয়াইলে অসুবিধা কি? চারিবিক্যা থিয়ার দে না নে? তো গাড়িত থিয়াইলে অসুবিধা কি? আহা। মাইয়াফুয়া অলরে আল্লায় ফর্দার হতা হই, মাইয়াফুয়া অলর উঅরে জুলুম গইর্গে দে নয়। ইয়া হতা ইতারা আর কি ন বুঝের ইয়া। বেগ্গুনত্তু ফেরেশান লার। হদ্দে আঁরা হদুন মরতফুয়া বই দে কি আঁরার মাইয়াফুয়ার ওয়াজ কা গরর উয়া ন, ন, ন। ইয়া, রোডর মইধ্যে গাড়ি চলিবল্লা প্রশিক্ষণ গাড়িয়ে দে দে না ড্রাইভারে দে দে? ন মাতো বা। ড্রাইভার যদি প্রশিক্ষণপ্রাপ্ত অয়, গাড়ি নিরাপদ থাকে। অয় না? হদ্দে ঠিক তেমনি ভাবে গাড়ি নিরাপদ থাইবল্লাই প্রশিক্ষণ যেন ড্রাইভারত্তু দিয়া ফরে, ঘরর মহিলা অলর পরিচালক যেহেতু পুরুষ, মাইয়াফুয়ারে পর্দাত রাইবল্লাই পর্দার ওয়াজ মরতফুয়াত্তু ফুনা ফরে দে, মাইয়াফুয়াত্তু ন। এলা গাড়িরে পরিচালনা গরে দে ড্রাইভারে, ঘরর মহিলা অলরে পরিচালনা গরে দে পুরুষ অলে। তইলে প্রশিক্ষণ যেন ড্রাইভারত্তুন, ফর্দার ওয়াজ পুরুষ অলত্তুন শুনা ফরিবো। আল্লায় বানাইতে দুনো জাতিরে আলাদা আলাদা বানাইয়ে। মাইয়াফোয়ার সৃষ্টি আলাদা, মরতফোয়ার সৃষ্টি আলাদা। অনে কেনে গরিবেন? যদি এক গরি ফেলাইয়ন তো, আজিয়া সারা পৃথিবীর মইধ্যে মুসলমান লাঞ্ছিত অদ্দে কিয়ল্লা? মাইর হাদ্দে কিয়ল্লা? হারন কি? মুসলমান অল এহন ইবা উগ্গা ভীতু জাতিয়ে পরিণত অইয়ে। সাহস নাই মুসলমান অলত্তু। কিয়ল্লা সাহস নাই? বেঈমান কাফের অলে ফিলিস্তিনত বোম মারের, আফগানত মারের, ইরাকত মারের, মুসলিম কান্ট্রিত বোম মারের। ইতারা হদ্দে, আঁরা তোঁয়ারার বিরুদ্ধে যুদ্ধ যিন আছে, ইয়া শুরু গর্গি দে নয়, বউত আগে অইতে তোঁয়ারার বিরুদ্ধে যুদ্ধ গর্গি। আঁরার প্রথম এবং প্রধান যুদ্ধ অইয়ে দে, যেই তারিখত্তুন সমান অধিকারর স্লোগান দি তোঁয়ারার মুসলমানর নারী অলরে ঘরত্তুন বাইর গরি বেপর্দা বানাইতে কি, সেই দিন অইতে আঁরার যুদ্ধত আঁরা সফল। এই তারিখত্তুন যেদুক্কুন মুসলমানর ঘরত সন্তান জন্ম লাভ গরের, একটা সন্তানত্তুন সাহস নাই, বেগ্গুন ভীতু, বেগ্গুন ডরাল্লো, যার হারনে যেই আজিয়া 80 লক্ষ ইহুদির আতত 300 কোটি মুসলমান লাঞ্ছিত, অপদস্থ এবং পরাজিত। ইতারা যুদ্ধ গরেদ্দে হঁত্তে অইতে? ইন বোম মারেদ্দে ইন দেখা ন। আসল যুদ্ধ তো ইন আগে গিয়ে। বেফরদা মাইয়াফোয়ার গর্ভত্তুন হনোদিন সুলতান সালাহুদ্দিন আইয়ুবীর মতো সাহসী সন্তান ন অইবো। ইতারা জানে ইয়ান। ইতারা জানে দে, মুসলমানর গুরা হাডি দিবাল্লা গরিয়ে কি, মাইয়াফোয়া অলরে বেফরদাত লামাই দিয়ে। মুসলমানর মাইয়াফোয়া যেত্তে বেফরদা অই গিয়ই, এবার এত্তু সন্তান অদ্দুন বেঈমানর বিরুদ্ধে মিছিল গরের। হদ্দুর লম্বা মিছিল। হাওয়ায় সাবনর কেইসত্তুন গুরা মিক্কা সাবন এক্কান গালত গরি লইয়েরে উড়ি যারগই। মিছিলর মাঝখানে গরি যাইয়েরে কাক হইয়ে মাত্তর ওই সাবনর দলা ইয়ান মিছিলত ফরিগিয়ে। এডে কি আর মিছিল? হদুন বাজাইল্যা উজু, হদুন ঢেমশা উজু, কেরানিয়ার ঘরত দে। এক্কান সাবন ফরিগিয়ে দে গুরা মিক্কা। দেখিয়ে নি? ইকবাল ইয়ান হদ্দে, ایک زندہ حقیقت میرے سینے میں ہے مستور، ایک زندہ حقیقت میرے سینے میں ہے مستور، کیا سمجھے گا وہ جس کے رگوں میں ہے لہو سرد، نہیں پردہ نہ تعلیم نہ ہو کہ پرانی، نسوانیت زن کا نگہبان فقط مرد۔ جس قوم نے اس زندہ حقیقت کو نہ پایا، جس قوم نے اس زندہ حقیقت کو نہ پایا، اس قوم کا خورشید بہت جلد ہوا زرد، اس قوم کا خورشید بہت جلد ہوا زرد۔ মানুষ উগ্গার ঘরত বলে মেহমান আইস্যে দে, রাইতর 12টা বাজে। কটা বাজে? 12টা বাজে। এহন ঘরত হাইবার লাই কিছু নাই। বউয়ে জামাইরে হদ্দে, এহন কেন গরিবা, আইস্যে দে ইবা ফুতরা। ঘরত দিয়ান ডেইল বাদে আর কিছু নাই। দুয়া আলু অইলে হনে যন এক্কা সাতকিন্না যাই যন না দোয়ানত। ডলু বিরিচ অথবা জোয়া মসুরিত অথবা ইয়ত বাদাম তল অইলেও যাইছ। আলুর চাটনি দিয়েরে দুয়া ডেইল দিয়ে অইলেও ভাত দিত ফারিবা। ইতে বলে রাইতর 12টা বাজে দোয়ান বেগি মাথা শীতকাইল্যা মৌসুম। যাইয়েরে দেহেদ্দে দোয়ান এক্কানর ভিতরে লেইট জ্বলের, কিন্তু বাদ্দি বাঁধা। ভিতরে সদর আছে দেরি। যাইয়েরে দরজা বাইর গিয়ার। অমো, হদ্দে হন? হদ্দে আঁই রশিদ দে। তে এতন রাতিয়া তুই কেন গরর? কিয়ল্লা আইস্যস? ন হস না, ওডা ফুতরা উগ্গা বলবো, মাহফিলত আইস্যে দে, ওডা ভাত ন হায়। এক্কা দুয়া ভাত দিয়া ফরের। ডেইল আছে নি, দুয়া আলুর লাই আইস্যি দে। হদ্দে উডা দে, তখন রাতি আঁই তোরে আলু বাইচতে হদ্দে না, হদ্দে কেন গরি, ইজ্জত বাঁচা আছে না উডা। হদ্দে আঁই হম্বল্লান চাফাই দে, 6 মিনিটত দে, হনো বত উম অইয়ে দে ইয়া। আঁই আবার যদি উম ভাঙি ফেলাই দেই, ইন আবার ঠান্ডা অইতে হষ্ট অইবো, এক্কান হাম গর। ইয়ত জাফর নিচে চাবি আছে, দোয়ান খুলি, ইয়ত আলুও আছে, ফাল্লাও আছে। তুই আলুগুলো কেজির গুলা ফাল্লাত তুল, কেঁডা উজু অইলে আঁরে ডাইস। আঁই এক্কা চাইতাম। ইতে বলে আলুর গুলো দিয়ে, কেজির গুলো, হনো বতে কেঁডা উজু ন। ইতে ডাক মারের, অমর, কেঁডা তো উজু ন। হদ্দে আদ্দুয়া দে, আদ্দুয়া দিয়ার, হদ্দে ইয়া তো তুলি উদ্দা ন ফারির। ইতে বলে হম্বলর ভিতরত্তু তাই চাদ্দে, ফাল্লা যিয়ানত আলুর গুলা, কেজির গুলা দিয়ে দে। ফাল্লা যিয়ানত আলুর গুলা দিলা, ইয়ানত কেজির গুলা দিলে যেন ফাল্লার কেঁডা উজু নয়। যেই জাগাত মরতফুয়া, এই জাগাত মাইয়াফুয়া ঢুকাই দিলে ইমানর কেঁডা উজু নয়। تہذیب فرنگی ہے اگر مرگ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت۔ بیگانہ رہے دین سے اگر مدرسۂ زن، ہے عشق و محبت کے لیے علم و ہنر موت۔ আজিয়া মুসলমান ফিডা হাদ্দে কিয়ল্লা? বিনা ফইসা এনে ডলি দেদ্দে। কিয়া? এডে ধান আছে না? ইক্কে ন গরে ফাল্লার ধান খেতি হম। কিন্তু এব্বে ন গরে দেন তো ন। ধান আলাদা অইলে আরি হদুন? এ হারি হদুন হঅ না? 300। ধান আলাদা অইলে 300 আরি। চইল যদি আলাদা তাহে কেজি 70। ধান যদি ধানর জাগাত তাহে আরি 300। চইল যদি চইলর জাগাত তাহে কেজি 70-80। ধানদ্দো চইল যদি মিয়াই ফেলাই, ইবারে হয় দে মল্লুক। ইবারে হয় দে কি? আরে মল্লুক হয় নে? তারা বলে আরে কেন হইতো? মল্লুক। তো দোয়ানত ডলে দে এডে লই গেলে, ও হলত লই গেলে কি ফুছার লয়? হলঅলায়, এই তোর কি? দুয়া ধানের নিবিয়া চইল ফুরাই গিয়ে দি। রাখ। তোর কি? হদ্দে আঁই ফিডা বানাইবল্লা দুয়া চইল ডলাই দিয়া, আচ্ছা রাখ। আর একজন আইন্যে হদুন, তোর কি? হদ্দে মল্লুক, ইক্কে যা। ইন ডলে দে একবারে শেষ অই দি গরি মানো। ন? ন মাতো। ধানর জাগাত ধান তাইলে আরি 300, চইলর জাগাত চইল তাইলে কেজি 70। ধানদ্দো চইল একসাথে মিয়াই ফেলাইলে টিঁয়া ছাড়া ডলি দে দে, ঢেক্কা মারে দে। আল্লাহ হদ্দে, অ বন্দা, الرجال قوامون على النساء بما فضل الله بعضهم على بعض। মরতফুয়ার জাগাত মরতফুয়া তাইবা, আলাদা দাম তাইবো। মাইয়াফুয়ার জাগাত মাইয়াফুয়া আলাদা তাইবা, দাম তাইবো। সমান অধিকারর স্লোগান দি নারী পুরুষ এক জাগাত যদি বেপরদার সহিত জমা গরি ফেলো, মল্লুক বানাই ফেলাইলে বেঈমান অলে ফইসা ছাড়া বুম মারি ডলি দিবো। ایک زندہ حقیقت میرے سینے میں ہے مستور، کیا سمجھے گا وہ جس کے رگوں میں ہے لہو سرد۔ بیگانہ رہے دین سے اگر مدرسۂ زن، ہے عشق و محبت کے لیے علم و ہنر موت۔ এতল্লা নারী অলরে ঘরর ভিতরে তাইতে হইয়ে মানি জুলুম গরি দে নয়, বরং নারী অলর ইজ্জত প্রতিষ্ঠা অইবল্লাই নারী অলর পর্দা গইত্তো হইয়ে। পর্দা মানে কি? হুজুর উগ্গা বলে সদরিত্তু ফুছার লাগতো, বড় কুটিপতি, শিল্পপতি এরি। ও তোঁয়ার ঘরর মধ্যে পর্দা টর্দা আছে না? হদ্দে কেন আছে না? ডুবাইতে এমনি দিন যে দামি। এই পর্দা হদ্দে নয়। পর্দা মানি যেই ঘরর মধ্যে এগানা বেগানার পার্থক্য থাকে, যেহনো কিয়ে পাকঘরত ঢুকি ন ফারে। ঢুকিবো কেনে পাকঘরত? ইয়ান অনর বিবেকও ধরের কেনে? উগ্গা বিলাই ফইয্যন্ত ন ঢুকে অনুমতি ছাড়া পাকঘরত। ঢুকে না? বিলাই তো ঢুকিবার আগে কি হয় দে? মিয়াও। মিয়াও হয় দিবে মানে কি? উর্দুত হইয়ে দে, মিয়াও। এর মানে আমি আসতে পারি? উগ্গা বিলাইয়ে যদি এ পাকঘরত ঢুকতে এজাজত লয়, হালতো ভাই, ফুতো ভাই, মঅতো ভাই, দিয়র, বাসুর, এনে গরগরাইয়েরে পাকঘরত ঢুকর গই দি। ইয়ান তো মুসলমানর ঘর ন। পর্দা মানি, যেই ঘরর মইধ্যে এগানা বেগানার পার্থক্য আছে, ইয়ানরে হয় দে পর্দাওয়ালা ঘর। যেই ঘরত এগানা বেগানার পার্থক্য নাই, দুবাইত্তুন পর্দা আনিয়েরে এব্বেরে সাজাই দিয়ে দেরি, ইন সুপর্দা, ইন শরয়ি পর্দা ন। এতল্লাই নারী জাতি অল, মা জাতি অল, খবরদার, বেপর্দা ঘুরাফিরা ন গরিবা, চলাফিরা ন গরিবা। বাড়িত তাহন্নান তোঁয়ারার আসল কর্মস্থান। এবার বাড়িত্তুন যদি বাইর অওয়া ফরেদ্দে অয়, হঁত্তে হঁত্তে বাইর অইত ফারিবা, শরীয়তে ইয়ান নির্ধারণ গরি দিয়ে নে ন দে? হ্যাঁ? চাইর হারনে মাইয়াফোয়া বাড়িত্তুন বাইর অইত ফারিবো। হঅ চাই বাপ, হ হারনে? চাইর হারনে মাইয়াফোয়া বাড়িত্তুন বাইর অইত ফারিবো। 1 নম্বর, এবাদত। হন এবাদত? যেই এবাদত বাড়িত তাহি গরন্নান অসম্ভব। হতা গম গরি বুইজ্জো। নমাজ বাড়িত তাহিয়েরে ফরন্নান সম্ভব নাকি অসম্ভব? নমাজ সম্ভব। হজ অসম্ভব, নামাজ সম্ভব, হজ। তইলে নামাজল্লাই বাইর অওয়া ন ফরের, হজল্লাই বাইর অওয়া ফরের। এতল্লাই মাইয়াফোয়া যেই চাইর হারনে বাড়িত্তুন বাইর অনর এজাজত শরীয়তে দিয়ে, এত্তু 1 নম্বর অইয়ে দে এমন এবাদত, যেই এবাদত বাড়িত বই গরন্নান অসম্ভব। অনে চাইলে নে, হদে এত্তু তাই গরিয়ে না, লাইভর মাধ্যমে হজ গরিয়ে না, ন অইবো। এডে যা ফরিবো। তো যা যাইতে ফারের, মাইয়াফোয়া যদি যাইতো চাইলে হজল্লাই যাইত ফারিবো। এবাদত, ইয়ানল্লাই বাইর অইত ফারিবো। 2 নম্বর, মাইয়াফোয়া যদি ঘরত্তুন বাইর অইতো চায়, 2 নম্বর হারন বাইর অইত ফারিবো, ইয়ান অইয়ে দে চিকিৎসাল্লাই। হনো উগ্গা মহিলা অসুস্থ অইয়ে, অথবা ছোড ফোয়া অসুস্থ অইয়ে, ইবার চিকিৎসাল্লাই মাত্তুন ফোয়া লই, অথবা মা অসুস্থ দে, মা নিজে ডাক্তরর হাঁছে যা ফরের, তইলে শরীয়তে হঅদ্দে চিকিৎসাল্লাই মাইয়াফোয়া ঘরত্তুন বাইর অনর অনুমতি আছে। 3 নম্বর, আত্মীয় স্বজন অসুস্থ অইয়ে বা বেড়াইতে যাইতে মনে হর, ছোড বইন উগ্গা বিয়া দিয়ে, ইবা আইন্যে দে এডে বাদামতল, উইবা আইন্যে দে ইন্দি মাদ্রাসার, সঁদাপাড়া বড় মাদ্রাসার ফাশে, হাছা হাইছে। তো বড় বইনত্তু মনে হদ্দে ছোড বইন ইয়ে হাছা আইন্যে, আঁই এক্কা যাইয়েরে চাই আই, যাই ন ফারিবো? কি ন ফারে? ইসলাম নারী অলর উঅরে জুলুম গরি দে নয়, নারী অলর ইজ্জত এবং সম্মান প্রতিষ্ঠার লাই পর্দার বিধান ইসলামে দিয়ে দে। তো বাইর অই ন ফারিবো হইলে তইলে হইতো, অমা, বারারে বাইর অইতে ন দেন হইতো। ইয়ে তো যিনল্লা বাইর অওয়া ফরিবো, ইনল্লা বাইর অনর এজাজত ইসলামে দিয়ে। 1 নম্বর এবাদত, এমন এবাদত, যেই এবাদত বাড়িত বইয়েরে গরন্নান অসম্ভব, বাড়িত্তুন বাইর অনর এজাজত আছে। 2 নম্বর চিকিৎসা, চিকিৎসার লাইও বাইর অনর এজাজত আছে। 3 নম্বর আত্মীয় স্বজনরে চাইতো মনে হইলে অসুস্থ অইয়ে চাইতো যা ফরের, বাইর অনর এজাজত আছে। আত্মীয় স্বজন অসুস্থ অইয়ে, অথবা ফেট ফুরের, বঅরত যাইতে মনে হর, বইনরত যাইতে মনে হর, যনর অনুমতি আছে। 4 নম্বর, যেই হারনে মাইয়াফোয়া বাড়িত্তুন বাইর অইত ফারিবো ইয়ান অইয়ে দে, ঘরত যদি রুজি রুজগার গরইন্যা হনিকিয়াই ন তাহে, হনিকিয়াই ন তাহে, হামইন্যা হনিকিয়াই নাই, জামাইও মারা গিয়ে, উপযুক্ত সন্তানও নাই। ইন বেগ্গিন মনত রাইক্কন, জামাইও নাই, সন্তানও নাই। আবার ঘরত আছে দে হইয়ে যুন ছোডা আডো আছে, উন অইয়ে দে হনিকিয়াই উপার্জন গরনর এদ্দুর শক্তি ইতারাত্তুনও নাই। আবার সরকারিভাবে যিবা নাকি ভাতা দের, বিধবা ভাতা, ইবা সংসার পরিপূর্ণভাবে ন চলের। বা দেদ্দে যেদুন এদুন এডে আইতে আইতে ন থাহের। ইন তো অনরা ভালা বুঝন, কিয়ল্লাই ন থাহের। ইয়া বেগ্গুন সেবনকারী। নাম দেদে সেবাকারী, অই যাগই দে। নাম দেদে রক্ষক, অই যাগই দে ভক্ষক। ইন এতো ফোঁয়াদর জিনিস ন। ইন ঠিক মতো গরিত ফাইল্লে আল্লারে রাজি গরিবল্লাই ইয়াত্তুন সহজ মাইধ্যম আর নাই। তরিকত বজুজ খেদমতে খলক নিস্ত। মানব সেবা যিয়ান আছে, মানুষর কিছু খেদমত গরন, সেবা গরন, ইয়াত্তুন বড় তরিকত আর নাই। কিন্তু ইন গরি জাইল্লে না। যদি গরিত ন জানো দে অয়, রাষ্ট্রীয় সম্পদত যদি খিয়ানত গরি গিয়ো দে অয়, এক্কান ইট যদি এরে চুরি গরি গিয়ো দে অয়, এক্কান ইট, 40 কোটি ঠেং ধরি মাফ চাআ ফরিবো দে। বাংলাদেশর জনগণ হ কোটি? 20 কোটি ধরো। হ কোটি? 20 কোটি অইলে ঠেং হউয়ান? 20 কোটি মানুষর 40 কোটি ঠেং ন অইবো না? যত ঠেং দুইয়ান ন নে? গরি জানিলে না। তুই মনে গরর দে আঁর নান উপযুক্ত আর হনিকিয়া নি? আর হযরত উমরর মতো ব্যক্তি হদ্দে, আঁর দ্বারায় পরিচালনা গরন নান সম্ভব নঅর, আঁই হক আদায় গরি ন ফারির, স্বেচ্ছায় তোঁয়ারা আঁত্তুন দায়িত্ব লই ফেলো। অর্ধ পৃথিবীর শাসন ক্ষমতা স্বেচ্ছায় দি ফেলার, ইবারে হয়দে উমর। আর আঁই নমিনেশন ন ফাইদে রাস্তা ব্লক গরি ফেলির। আর আঁর গালিয়ান দিয়েরে উমরর শেকায়েত গরির, সমালোচনা গরির। তোর দশাই ওলাই দে না নি অতন। বিধবা ভাতা সরকারিভাবে যিবা দের, ইবা যদি এই ঘরর ফ্যামিলির খরচ সম্পাদন ন অয়, ফুরা এলাকার মইধ্যে এন হনো মানুষও নাই দে যিবা এই ফ্যামিলির দায়িত্ব বহন গরিবো। তইলে এই সুরতর মইধ্যে ন হাইয়েরে মরি যাইবো এগুনিয়া, ওই মাইয়াফুয়া ইবা রুজি রোজগারল্লাই বাড়িত্তুন বাইর তারিবো। হ হারন অইয়ে? আবার হ, ইন হইদ্দে কিয়ল্লাই, অনরা বাড়ি ঘরত যাই, যদি অনরার বউ ঝি অল যদি বাইরিতো চায়, না এক্কা বাইর অইয়ুম, হডে যাইবা দে ইয়ান ফুছার লইবা। এই চাইরগানত্তুন অইলে অনুমতি দিবা। যদি হয় দে আঁই হজ গইত্তো যাইর, যঅ। চিকিৎসা গইত্তো যাইর, যঅ। আঁর বইনরে চাইতো যাইর, যঅ। চতুর্থ নম্বর ইবার মইধ্যে তো অনুমতি ন লাগের, ইবার তো কিয়া নাই, ইবা এনে যাইবো। যদি হয় দে আঁই এক্কা গরি মার্কেটত যাইর, অনুমতি দিত ফারিবেন না? আচ্ছা, যে চাইর হারনে মাইয়াফুয়া বাড়িত্তুন বাইর তারিবো হইয়ে শরীয়তে, কেনগরি বাইর অইবো? শুধু ফর্দা ন, দুইয়ান শর্ত। চাইর হারনে তো বাইর অনর অনুমতি আছে দে, বাইর অইবার সমত আবার দুই শর্ত। ইয়ান কি? 1 নম্বর, সমস্ত শরীর ঢাকিয়েরে বাইর অওয়া ফরিবো। 2 নম্বর, হনো প্রকারর সাজগুজ গরিত ফাইত্তো নয়। 1 মাইলর অতিক্রম যদি গরে দে অয়, সাথে একজন মুহররম সাথী লই যাওয়া ফরিবো। 1 মাইলর অতিক্রম গইলে। তইলে চঅন চাই, একজন মহিলার সতীত্ব ইজ্জত রক্ষা গরিবল্লাই ইসলামে তারারে হতিক্কিন গুরুত্ব দিয়েরে সাধারণ বাড়িত্তুন বাইর অইতে ফইয্যন্ত সমস্ত শরীর ঢাকি রাখ। কিয়ল্লা ঢাকি রাইতো হইয়ে দে? অনরে অসম্মানিত ন গরেদ্দে। ইউরোপিয়ানর মতো পণ্য ন বানার ইসলামে, ইসলামে অনরে স্বর্ণর মতো রাখেদ্দে। আঁরার দেশর মইধ্যে স্বর্ণ অলংকার যিন আছে, বাদ দি টিঁয়ারাত ফোয়াদ্দে না? ভাত লামাই দে হানি ইনকে, বাদ দি কি ফোয়াদ্দে। কিন্তু আজ ফইয্যন্ত দেইক্কো না, 5 ভরি অলা এক্কান স্বর্ণর হার, বাদ দি উড়ানত ফোয়াদ দিতে? কিয়া, এই রাহেদ্দে হডে, শুধু আলমিরাত নয়, আলমিরার ভিতরে আরোগ্গা পকেট বানাইয়ে, এডিয়ার ভিতরে। আল্লায় মাইয়াফুয়ারে যে ইজ্জত দিয়ে, হদ্দে মাথা অইতে ঠেং ফইজ্জন্ত আগাগোড়া ঢাকি ফেলে। ইয়ত বাদ দিয়ে। আঁর শাগরিদ সাইমর বাড়িত, আবার সারুন সর ভাইয়ের ইয়ত বাদ থাই বেশি গম মারের দে, উজুত্তা নাই, হ্যাঁ? 8 কেজি, 9 কেজি অলা বোয়াল মাছ লইয়ে, হদ্দে আগাগোড়া ঘুরিয়ে রাইন্নি। আগাগোড়া ঘুরি গিয়ে লানা বাদ দে বোয়াল মাছ ইবে। এডে একজনে হইয়্যে, হদ্দে উনর ভিতরে নজর ফইল্লে হা ন যায়। মাইনষর কি ফরিবো দে? নজর ফরিবো। আচ্ছা, চঅন চাই। 8 কেজি অলা বোয়াল মাছ কেরানি আঁডত্তুন কিনিলা, কিনিয়েরে মাছঅলারে হদ্দে উগ্গা হালা কিস দে, ইতে হদ্দে আঁত্তু হালা কিস নাই, হদ্দে তোর মাছর দোন নিয়ম। কিয়া? হদ্দে আঁই যদি সাদা কিসত গরি লই যে বাদ দিত্তু তাই দেইলে, মাইনষে দেইলে ইটা হা যাইবো নে, নজর ফরিবো। তো গরিয়ে কি ইতে হালা কিস বেড়াই, বস্তার ভিতর ঢুকাই, মুখ বাঁধি, লইয়েরে আইয়েরে আসরর নমাজ ফইত্তো ঢুইক্কে বায়তুর রহমানত, বাদ দি রাইক্কে, মাইনষে ফুসার লর ইবা কি? নামর দে ন হদ্দে, আতিক্কা 8 কেজি অলা বোয়াল মাছ হইলে খুলি চাই ফেলিবো। হদ্দে ন, এনে কিছু মাছ লই দিবো। হ্যাঁ, হই লুকাইয়েরে ঘরত আনি, কুডি বৈশ্যতি বউরে হদ্দে, দরজা বাঁধিয়েরে কুইট্টো কিয়া, কুডি বৈশ্যতি আতিক্কা কিয়া, আগে লই নজর ফইল্লে বা। উগ্গা 8 কেজি অলা বোয়াল মাছ 5000 টিঁয়া দি লইয়্যো দেরি, 8000 টিঁয়া দি লইয়্যো দে, ইবারে যদি বাজারত্তুন ঘর ফইজ্জন্ত আইনতে তিন বডাম দিয়েরে বস্তার ভিতরে কিয়ারে ন ফুনাই ন হই, আনি মত্তর ঘরত তালা মারি দিয়েরে ইবা কুড়া ফরেদ্দে অয়, মাইনষর নজরত্তুন 8000 টিক্কে বোয়াল মাছরে যেন গরি বাঁচাইলা, 8 লাখ টিঁয়া হামিন দিয়েরে, তুঁই উগ্গা বিবি ইস্তিরিরে শাদি গরিয়েরে আইন্যো দে, যিবার ফেডত্তুন মুফতি আজম, মুফতি ফয়জুল্লাহ বাইর অয়, যিবার ফেডত্তুন মুফতি আজিজুল হক বাইর অয়, যিবার ফেডত্তুন সুলতান নানুপুরি বাইর অয়, যিবার ফেডত্তুন শাইখুল ইসলাম আল্লামা আহমদ শফি বাইর অয়, যিবার ফেডত্তুন গারাঙ্গিয়ার বড় হুজুর বাইর অয়, যিবার ফেডত্তুন গারাঙ্গিয়ার ছোট হুজুর বাইর অয়, যিবার ফেডত্তুন বায়তুশ শরফর মৌলানা আব্দুল জব্বার সাব, মৌলানা আখতার সাব বাইর অয়। এত বড় উগ্গা ভাগ্যবান, এইল্লা উগ্গা দামি মাইয়াফুয়ারে মার্কেটত উলঙ্গ কিয়ল্লা দুঁরাত দিয়ে? তোঁয়ার আকল হডে গিয়ে? নজর এডে ন ফরে? এতল্লাই যেই চাইর হারনে শরীয়তে নারী অলরে বাইর অইবার এজাজত দিয়ে, শর্ত অইয়ে দে দুইয়ান, এক্কান আগাগোড়া শরীল ঢাফি ফেলাইবো। চেয়ারা সহ, বেশি আধুনিক ন মারাইয়ো। নিজরে ইসলামর মতো সাজাইবা দে, নিজর মন মতো ইসলামর ব্যাখ্যা ন গরিবা, মডেলিং ন গরিবা। জাতির লাই ধুকাবাজি ন গরিয়ো। জনবল আছে দে, এডে টিকিত ফারিবা দে। আল্লার আদালতর মইধ্যে কাঠগড়াত আসামি অইবি চাই। সাধারণ মানুষরে ধুকা ন দিস। ন জানস যে জানিয়েরে ফুসার লই গরিবি দে। দিনও ন জানস, ইসলামও ন জানস। গরস যে নুরুস সালাম, নাম দস যে ইসলাম। গরস আলাউদ্দিন, নাম দস যে দিন। আর হতদিন গরিবি? তওবা গরছ না? চেহারা সহ ঢাফি রাআ ফরিবো। চেহারা ইয়ান নামাজর লাই সতর নয়, বাইরর লাই সম্পূর্ণ পর্দা। দুইয়ান দুই জিনিস। নামাজত উগ্গা মাইয়াফুয়ার চেহারা খুলা থাইত ফারিবো, খুলা রাআ ফরিবো। ইয়ান ভিন্ন জিনিস। কিন্তু ইবা যেত্তে বাড়িত্তুন বাইর অইবো, আল্লাহ কি হইয়ে দে? يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين يدنين عليهن من جلابيبهن। অনরা এক্কা সামনে আইবেন না? হ্যাঁ, এক্কা সামনে আইয়েন সে। এডে টাইট গরি বইলে অসুবিধা নাই তো, শীত ন গরাইবো আর। শীতকাল দুয়া বারো ভালা লাগবে দে। এক্কা সামনে আইয়েন সে, মানুষ আইয়ের দে ইতারা এক্কা বইতে রে না। يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين يدنين عليهن من جلابيبهن। জালাবিব ইবা জিলবাবুনর বহুবচন, উলামায়ে কেরাম আছে, যাইয়েরে ফুছার লইছো, সমস্ত মুফাসসিরিনে কেরাম অলে জিলবাবর মানি গইজ্জে দে ওই কাপড়, যেই কাপড় একজন নারীর মাথার উঅরদি ঢালি দিলে ঠেঙর তালু ফইজ্জন্ত ঘুরি যাগই, ইয়ানরে হয় দে জিলবাব, বহুবচন অইয়ে দে জালাবিব। আল্লায় নির্দেশ দেদ্দে, নবী, অনে নিজর ইস্তিরি অলরে এবং নিজর কন্যা অলরে কিয়ামত ফইজ্জন্ত আনেওয়ালা সমস্ত ইমানদার মাইয়াফুয়া অলরে হন, তারা বাড়িত্তুন বাইরে বিশ্বতি মাথা অইতে ঠেং ফইজ্জন্ত ঢাপি রাহে দে এইল্লা বুরহা ফরিয়েরে বাইরে যান। নির্দেশ দিয়ে দে আল্লার নবীরে আল্লায়। হন যুগত? যেই যুগর মইধ্যে এহনর মতো হনো ফিতনা নাই, এহনর মতো হনো ফিতনা ন আছিল। ইয়ার দেশত বউত কিয়া হয়, হয়তো মাইয়াফুয়া অলরে হয়তো মসজিদত আনিলে অসুবিধা কি? মৌলভী অলে হয়তো হতদিন চিবি ধরিবো। ইতারাল্লা আলাদা স্থান গরি, ইতারা আইয়ুক তারাবি ফরক। তো হাম অইবো কি? আবার যিবার কণ্ঠ সুন্দর, এবার হবো দিবার নম্বর গেল। বাংলার হাইকোর্ট ডাহাত দে না, ফতুয়া দেওয়ার দে। সাহাবায়ে কেরাম অলর যুগত, যেই যুগর সমস্ত যুবক অল বেগ্গুন দৃষ্টিরে নিম্নগামী গরি চলের, হনো মাইয়াফুয়া বেফর্দা ন চলের, এই যুগত যদি এরে সিদ্ধান্ত ক্রমে এ হতা প্রমাণ অইয়ে দে অয়, خير مساجدهن البيوت, মাইয়াফুয়ার নামাজ আদায় গরিবার সর্বোত্তম স্থান অইয়ে দে মাইয়াফুয়ার ঘর। এত বছর ফরে, 1500 বছর ফরে আইয়েরে, রাইতর 2টা বাজে ফইজ্জন্ত মোবাইলর মইধ্যে মাইয়াফুয়া টিকতে ন দেদ্দে মেসেজ দিয়েরে, এডে আইয়েরে মসজিদত ঢুকাই দেওয়ার দে না। ইন অইয়ে দে হেদায়তর সুরতে ধুকা। ইন এডে নাই যে, বিভিন্ন জাগাত আঁরা মাহফিলর ইশতেহারত দেই যে, মহিলাদের জন্য প্রজেক্টরের মাধ্যমে ওয়াজ শোনার ব্যবস্থা আছে। এই ডামিশ, তোরে এই দায়িত্ব হনে লইতে হইয়ে? মাইয়াফুয়াত্তু ওয়াজ শুনা ফইল্লে আলাদা প্যান্ডেল গরিগিয়স। এডে মাইয়াফুয়া আইয়েরে বইবো, ইয়ত উগ্গুয়া স্পিকার, উগ্গুয়া মাইক দিবি, ইতারা ওয়াজ শুনিবো। ওয়াজ শুনিবো, শুধু মৌলইর চেয়ারা চাই ফুনা ফরিবো, হডে আছে দে? এত মডেলিং কিল্লা গরর ইসলাম ধর্ম ইবারে লইয়েরে? মাইয়াফুয়া যেই চাইর হারনে বাড়িত্তুন বাইর অইত ফারিবো, চাইর হারনে বাইর অইবার সতি শর্ত হউয়ান হইলাম দে? দুইয়ান। 1 নম্বর, সমস্ত শরীর ঢাপিয়েরে বাইর অইবো। 2 নম্বর, সাজগুজ গরিত ফাইত্তো ন। কিয়া? মাইয়াফুয়ার সমস্ত সাজগুজ বেগ্গিন স্বামীর লাই, বারগো হনিক্কাল্লা ন। মাইয়াফুয়ায় সাজিবো, সনু মাজিবো, আর উগ্গুয়া চেয়ারাত মাজিলে সুন্দর অই দিবো, কি হয় যে? Fair and lovely মাজিবো, তারফরে নখপালিশ দিবো, তারফরে লিপস্টিক, যিন দেরি মাইয়াফুয়া অলে। ইন বেগ্গিনর একমাত্র হকদার অইয়ে দে নিজর স্বামী। ইয়ারা গরে কি? আঁর টিঁয়া দি সাজানি কিন্নে, জিন্দেগিত আঁরে আঁর টিঁয়া দি সাজানি কিনে আঁরে ন দেহায়, দেহার দেহারে বার গরে। তোর নান বার গোডা পৃথিবীত আর আছে না, তুই বউরে ন হবি নে? আঁর টিঁয়া দি সাজানি কিনি ফরফুরুষরে কিল্লা দেহার দে? ঘরর মইধ্যে তাহে দে সব সময় মশলার নান, ডাহে যাই ন ফারে দে, সিনসে বাস উডে দে। ইতে হনোদিন ইবারে ন হয়। আর যেত্তে বাইরে যাই, মার্কেটত যাই, ওরে বাবা, এন সেন মারিয়ে দে। আঁধা যিবা ভিক্ষা গরের, ইতে উদ্দুর নাক টানের দে। আমারে দোয়া দেও না। মাইয়াফুয়া হদ্দে, আঁই ইন্দি যাইতে কেন হইতে রে, হদ্দে খুশবু হইতে।